당신 마술을 믿습니까? 당신 마술을 믿습니까? 빨리 어른이 되고 싶은 아이와 꿈을 잃은 아이, 그리고 평생 아이로 살고 싶은 어른이 만나서 벌어지는 그런 드라마입니다. 리을이는요, 어른이에요. 근데 되게 아이처럼 살고 싶어 하는 어른이고요. 그래서 자기가 좋아하는 마술을 하면서 버려진 유원지에서 혼자 생활을 하는 약간 미스테리한 마술사입니다. 리을이라는 인물을 처음 받았을 때의 느낌은 되게 판타지하다? 뭔가 현실에 있을 것 같지 않은 그런 인물이었던 것 같고요. 그래서 되게 한번 이렇게 표현해 보기에 정말 흥미롭고 재밌지 않을까? 이런 생각이 들었던 인물이었던 것 같아요. 대본을 처음 봤을 때 뭔가 이 아이라는 인물과 1등이라는 인물이 되게 제 얘기 같았던 것 같아요. 어렸을 때 나의 모습이었던 것 같고, 그래서 되게 나도 모르게 정말 응원해주고 있는 제 모습을 보면서 이 작품을 하면 굉장히 재밌겠다. 그리고 이 작품 안에 들어가 있는 음악적인 요소들도 되게 새로운 도전일 수 있다라는 생각 때문에 선택을 했던 것 같은데요. 아이는 굉장히 가난에 쫓겨서 빨리 어른이 되고 싶어 해요. 그리고 1등이 같은 경우에는 학업, 뭔가 성적에 쫓기면서 사는 아이고요. 그래서 뭔가 이런 돈 때문에 되게 많이 힘들어하고 지쳐하는 그런 모습들이 사실 되게 어렸을 적에 제가 느꼈던 모습이랑 비슷했던 것 같아요. 사실 감독님이랑 이제 가장 캐릭터적인 부분에 대해서 얘기를 많이 했었고, 그리고 어떠한 표현을 하는 데 있어서 되게 의심하지 않고 그냥 있는 그대로 다 표현했던 것 같아요. 네, 그런 모습들이 어떻게 보면 그 인물을 좀 더 약간 수수께끼? 뭔가 이렇게 되게 알 수 없는 미스테리하게 보이지 않을까 이런 생각을 많이 했던 것 같은데요. 글쎄 일단 감독님하고 같이 이제 촬영하는 배우들하고 되게 많은 얘기를 하면서 톤 앤 매너를 좀 잡아갔던 것 같고요. 그리고 극 중에 음악이 좀 나오기 때문에 그런 음악 연습들을 또 굉장히 많이 했던 것 같고, 아무래도 좀 유원지에 혼자 사는 마술사이다 보니까 그 씬들에 필요한 마술을 좀 연습을 많이 했던 것 같아요. 그 장면에 가장 적합한 마술은 사실 이은결 씨가 디자인을 해주셨다고 해야 되나? 만들어 주셨어요. 그 장면과 가장 어울리고 거기서 표현이 잘 되게끔 마술을 만들어 주셨고, 그거를 이제 같이 마술 선생님이 붙어서 계속 같이 연습을 했었던 것 같아요. 네가 하고 싶은 일만 하라는 게 아니야. 네가 하기 싫은 일을 하는 만큼 하고 싶은 일도 하라는 거야. 약간 뭐 이런 대사가 있었는데, 그게 제일 리을이가 아이한테 해주고 싶었던 얘기가 아닐까, 그리고 관객들이나 사람들한테 해주고 싶은 말이 아닐까, 이런 생각이 들어요. 사실 저는 이번 작품을 하면서 리을이가 있는 공간들은 사실 다 너무 좋았고, 저한테 굉장히 많은 도움이 되던 것 같아요. 뭐 유원지, 버려진 유원지도 굉장히 좋았고요. 그리고 리을이의 그 공간, 유원지 안에 있는 리을이의 집 공간도 너무 좋았던 것 같아요. 글쎄요, 추억이라기보다 약간 막연한 어떤 그런 느낌? 뭐 갑자기 모자에서 비둘기가 나온다거나, 뭐 혹은 뭐 있던 물건이 없어진다거나, 내가 손에 들고 있었던 뭐 카드가 없어진다거나, 약간 이런 되게 어렴풋한 기억들이 남아있는 것 같아요. 어렸을 적에 이제 어렴풋이 봤던 그런 마술들. 마술을 믿는다기보다 그 마술이 주는 어떠한 즐거움을 믿었던 것 같아요. 굉장히 너무 신기했고, 그게 너무 즐거웠고, 놀라웠고.
리얼이가 아이한테 보여주는 되게 약간 장난? 마술이 아니라 약간 마술. 나는 뭐 이 세상엔 진짜 같지만 가짜인 마술이 있고 가짜 같지만 진짜인 마술이 있어. 나는 어떤 쪽이라고 생각해? 라고 하면서 되게 장난을 치는 마술이 아니라 어떠한 행동들이 있는데 그것도 약간 리을이의 캐릭터를 되게 잘 보여주는 제일 기억에 남는 것 같아요. 꿈이요? 되게 어렸을 때는 굉장히 많았던 것 같아요. 뭐 제가 유치원 때 학예회라고 하나요? 뭐 이렇게 나와서 막 발표하고 그런 거를 하던 도중에 이제 앞에 있는 친구가 꿈이 대통령이라고 하니까 사람들이 막 박수 막 치고 막 되게 막 환호해 주더라고요. 그래서 저도 막 따라서 대통령이라고 했던 적도 있고, 그때는 대통령이 뭔지도 몰랐을 때, 그리고 뭐 선생님, 뭐 경찰, 소방관 되게 많았던 것 같은데요. 글쎄요, 이거 어려운 건데 그러게요. 꿈은 뭘까요? 하고 싶은 거? 되고 싶은 사람? 뭐 그게 뭐 직업뿐만이 아니더라도 어떠한 내 목표나 내가 되고 싶은 사람? 뭐 그런 게 꿈이지 않을까? 되게 즐겁게 작업하고요. 그리고 건강하고, 네, 행복하고 뭐 이런 거죠. 우리가 어떠한 잃어버렸던 그 동심이나 꿈들을 다시 한번 생각해 볼 수 있는 어떠한 그런 추억들을 다시 한번 생각해 보고, 내가 어렸을 때 가졌던 되게 허무맹랑하지만 정말 예뻤던 그런 꿈이나 이런 동심들을 사실 되찾기는 어렵겠지만 그래도 그 작품을 보면서 다시 한 번이라도 좀 기억해 볼 수 있는 그런 작품이 아닐까, 그런 이야기가 아닐까. 네, 시네 21 구독자 여러분 안녕하세요. 이렇게 또 제가 안나라 수마나라라는 작품으로 좀 새롭게 뭔가 인사드리는 것 같은데요. 저희 작품 굉장히 따뜻하고 동심을 찾아갈 수 있는 그런 이야기입니다. 많이 기대해 주셨으면 좋겠고요. 되게 흥미진진한 스토리와 아름다운 음악이 함께 어우러진 색다른 작품이 될 수 있을 거라고 생각하고요. 많이 기대해 주셨으면 좋겠습니다. 감사합니다. 안녕.